ก็มาฟังคลิปต่อไปในคลิปที่สอง คลิปที่สาม พระกุมารนั้นทรงเจริญวัยก็เล่นอยู่กับพวกเด็กน้อย เด็กพวกใดรบกวนทำให้พระกุมารขัดเคือง พระกุมารก็สิจับเด็กพวกนั้นให้มาแล้วก็ตี ด้วยพระองค์มีพระกำลังหลาย และด้วยความเป็นผู้กระด้างเพราะมานะ เพราะพระองค์เนี่ยเกิดในตระกูลกษัตริย์ที่บ่เจือปน พวกเด็กเหล่านั้นฮ้องไห้เสียงดัง เมื่อถูกถามว่าไผตี ก็บอกว่าบุตรหญิงม่ายตี พระกุมารทรงคิดว่าพวกเด็กว่า เฮาเป็นบุตรหญิงม่าย อยู่เนืองๆ ซ่างเถาะ เฮาสิถามมารดาของเฮา มื้อหนึ่งพระกุมารจึงทูลถามพระมารดาว่า ข้าแต่พระมารดา ไผเป็นบิดาของฉัน พระนางตรัสลวงพระกุมารว่า พราหมณ์เป็นบิดาของลูก วันรุ่งขึ้นกุมารตีเด็กทั้งหลาย เมื่อเด็กทั้งหลายกล่าวว่า บุตรหญิงม่ายตี จึงตรัสว่า พราหมณ์เป็นบิดาของเราไม่ใช่หรือ ครั้นพวกเด็กถามว่า พราหมณ์เป็นหยังกับเธอ จึงทรงคิดว่าเด็กเหล่านี้กล่าวว่าพราหมณ์เป็นอิหยังกับเธอ มารดาของเฮาบ่บอกเหตุการณ์นี้ตามจริง ท่านบ่บอกแก่เฮาตามใจของท่าน ยกไว้เถิด เราจะให้ท่านบอกความจริงให้ได้ เมื่อพระกุมารตื่นดื่มน้ำนมพระมารดา จึงกระประถันพระมารดาไว้ ตรัสว่า ข้าแต่แม่ แม่จงบอกบิดาแก่ฉัน ถ้าแม่บ่บอก ฉันสิกัดพระถันของแม่ให้ขาด พระนางบ่อาจตรัสลวงพระโอรส จึงตรัสบอกว่า พ่อเป็นโอรสของพระเจ้าอริฏฐมหาชนก ในกรุงมิถิลา พระบิดาของพ่อถูกพระปุทธชนกปลงพระชนม์ แม่ตั้งใจรักษาตัวพ่อจึงมาสู่นครนี้ พราหมณ์นี้ตั้งแม่ไว้ในที่เป็นน้องสาว ปฏิบัติดูแลแม่ ตั้งแต่นั้นมาแม่ไผว่าบุตรหญิงม่าย พระกุมารก็บ่คิ้วบ่โกรธ พระกุมารทรงเรียนไตรเพทและศิลปศาสตร์ทั้งปวงในภายในพระชนม์ 16 ปี เมื่อมีพระชนม์ได้ 16 ปี เป็นผู้ทรงพระรูปโฉมอันอุดม พระองค์ก็ทรงคิดว่า เราสิเอาราชสมบัติซึ่งเป็นของบิดา ของพระบิดา จึงทูลถามพระมารดาว่า ข้าแต่พระมารดา ทรัพย์อิหยังอิหยังที่พระมารดาได้มา มีบ่ ฉันสิค้าขายให้ทรัพย์เกิดขึ้นแล้ว สิเอาราชสมบัติซึ่งเป็นของพระบิดา พระนางตรัสตอบว่า ลูกรัก แม่บ่ได้มามือเปล่า สิ่งอันเป็นแก่นสารของเรามีอยู่สามอย่าง คือแก้วมณี แก้วมุกดา แก้ววิเชียร ในสามอย่างนั้น แต่ละอย่างพอสิเป็นกำลังเอาราชสมบัติได้ พ่อจงรับแก้วสามอย่างนั้น คิดอ่านเอาราชสมบัติเถิด อย่าทำการค้าขายเลย พระกุมารทูลว่า ข้าแต่พระมารดา ขอพระมารดาจงประทานทรัพย์นั้นกึ่งหนึ่งแก่หม่อมฉัน สิเอาไปเมืองสุวรรณภูมิ นำทรัพย์เป็นอันมากมาแล้วเอาราชสมบัติซึ่งเป็นของพระบิดา ทูลดังนี้แล้วให้พระมารดาประทานทรัพย์กึ่งหนึ่ง จำหน่ายออกเป็นสินค้าแล้วให้ขนขึ้นเรือ พร้อมกับพวกพาณิชย์ที่จะเดินทางไปสุวรรณภูมิ แล้วกลับมาถวายบังคมพระมารดา ทูลว่า ข้าแต่พระมารดา หม่อมฉันสิไปเมืองสุวรรณภูมิ พระนางตรัสห้ามว่า ลูกรัก ขึ้นชื่อว่ามหาสมุทรสำเร็จประโยชน์น้อย มีอันตรายมาก อย่าไปเลย ทรัพย์ของพ่อมีมากพอประโยชน์ เอาราชสมบัติแล้ว พระกุมารทูลว่า หม่อมฉันสิไปแท้จริง ทูลลาพระมารดาถวายบังคมกระทำประทักษิณแล้วออกไปขึ้นเรือ ในวันนั้นได้เกิดพระโรคขึ้นในพระสรีระของพระเจ้าโปลชนกราช บรรทมแล้วเสด็จลุกขึ้นอีกบ่ได้ พวกพาณิชย์ประมาณ 700 คนขึ้นสู่เรือ เรือแล่นไปได้ 700 โยชน์ ใช้เวลา 7 มื้อ เรือแล่นไปด้วยกำลังคลื่นที่ร้ายกาจ บ่อาจทรงตัวอยู่ได้ แผ่นกระดานที่ก็แตกด้วยกำลังคลื่น น้ำเข้ามาแต่ที่นั้น เรือก็จมลงในกลางมหาสมุทร พระมหาชนกกลัวมรณภัย ร้องไห้คร่ำครวญกราบไหว้เทวดาทั้งหลาย แต่พระมหากษัตริย์บ่ทรงกรรแสง บ่ทรงคร่ำครวญ บ่ไหว้เทวดาทั้งหลาย พระองค์ทรงทราบว่าเรือสิจม จึงคลุกน้ำตาลกรวดกับเนยเสวยจนเต็มท้อง แล้วซุบผ้าเนื้อเกลี้ยงสองผืนด้วยน้ำมันจนชุ่ม ทรงนุ่งให้มั่น ประทับยืนเกาะเสากระโดง ขึ้นยอดเสากระโดง เวลาเรือจม มหาชนเป็นภักษาแห่งปลาและเต่า น้ำโดยรอบมีสีเหมือนโลหิต พระมหากษัตริย์ประทับยืนที่ยอดเสากระโดง ทรงกำหนดทิศว่า เมืองมิถิลาอยู่ทิศนี้ กะกระโดดจากยอดเสากระโดง ล่วงพ้นฝูงปลาและเต่า ไปตกในที่สุด อุสภะหนึ่ง พระองค์มีกำลังหลาย พระเจ้าโพธิชนกราชได้สวรรคตในมื้อนั้นคือกัน จับเริ่มแต่นั้น พระมหากษัตริย์เป็นไปอยู่ในคลื่น ซึ่งมีสีดังแก้วมณี คือท่อนต้นกล้วยทอง ข้ามมหาสมุทรด้วยกำลังพระพาหา พระมหากษัตริย์ทรงว่ายข้ามมหาสมุทรอยู่ 7 มื้อ คือว่ายข้ามมื้อเดียว พระองค์ทรงสังเกตเวลานั้นว่า วันนี้เป็นวันอุโบสถ จึงบ้วนพระโอษฐ์ด้วยน้ำเค็ม ทรงสมาทานอุโบสถศีล ก็ในการนั้น ท้าวโลกบาลทั้งสี่มอบให้เทพธิดา ชื่อว่ามณีเมขลา เป็นผู้ดูแลรักษาสัตว์ทั้งหลาย ผู้ประกอบด้วยคุณ มีบำรุงมารดาเป็นต้น เป็นผู้บ่สมควรสิตายในมหาสมุทร นางมณีเมขลาบ่ได้ตรวจตามหาสมุทรเป็นเวลา 7 มื้อ เล่ากันว่านางเสวยทิพยสมบัติ เพลินก็เผลอสติบ่ได้ตรวจตรา บางอาจารย์กล่าวว่านางเทพธิดาไปเทพสมาคมเสีย นางคิดได้ว่ามื้อนี้เป็นมื้อที่ 7 ที่เฮาบ่ได้ตรวจตามหาสมุทร มีเหตุอิหยังบ้างน้อ ว่าซั่นว่า เมื่อนางตรวจดูก็เห็นพระมหากษัตริย์ จึงคิดว่าถ้ามหาชนกกุมารสิตายในมหาสมุทร เฮาสิบ่ได้เข้าเทวสมาคม คิดจั่งซั้นแล้ว ตกแต่งสรีระสถิตอยู่ในอากาศบ่ไกลพระมหากษัตริย์ เมื่อจะทดลองพระมหากษัตริย์ จึงกล่าวคาถาแรกว่า นี่ไผ เมื่อแลบ่เห็นฝั่งก็อุตส่าห์พยายามว่ายอยู่ท่ามกลางมหาสมุทร ท่านรู้อำนาจประโยชน์อิหยัง จึงพยายามว่ายอยู่จั่งซี้ นักหนาแท้ อันนี้คือในตอนที่ 3 ก็ขอเจริญพร ติดตามตอนต่อไปโยม